हेलो एवरीवन। सो टुडे टॉपिक कुछ ऐसा अब्स्ट्रैक्शन और अब्स्ट्रैक्शन इन जावा। ओके सो अब्स्ट्रैक्शन అంటే ఏంటి? सो जावा లో అబ్స్ట్రాక్షన్ వల్ యూజ్ ఏంటి? ओके सो हियर అబ్స్ట్రాక్షన్ ఆర్ అబ్స్ట్రాక్ట్ కెన్ బి యూస్ఫుల్ ఫర్ క్లాసెస్ అండ్ మెథడ్. सो అబ్స్ట్రాక్షన్ అనేది జావా లో ఇట్ కెన్ బి యూస్ఫుల్ ఫర్ క్లాసెస్ सो क्लासेस की एज वेल एज मेथड्स मेथड्स की रिटी अब्स्ट्रैक्शन यूज होती. सो इक अब्स्ट्रैक्शन अने क्लासेस और अब्स्ट्रैक्शन मेथड अप्लाई अव्वाले वी यूज ए कीवर्ड एज अब्स्ट्रैक्ट अब्स्ट्रैक्ट अने कीवर्ड यूज. ओके सो हियर अब्स्ट्रैक्ट मेथड्स. सो वॉट एवर द मेथड्स कैन बी डिक्लेयर्ड एज एन अब्स्ट्रैक्ट दट शुड बी एज अब्स्ट्रैक्ट मेथड्स मेथड्स की मन मुझे अब्स्ट्रैक्ट अप्लाई चेस्ते అవి ఏమవుతాయమ్మా అబ్స్ట్రాక్ట్ మెథడ్ అవుతాయి. సో అబ్స్ట్రాక్ట్ మెథడ్స్ కి అబ్స్ట్రాక్ట్ మెథడ్ అని హెడ్డింగ్ పెట్టుకుని సో అబ్స్ట్రాక్ట్ మెథడ్ మీన్స్ వెన్ వీఆర్ యూజింగ్ ఏ కీవర్డ్ అబ్స్ట్రాక్ట్ బిఫోర్ ద రిటర్న్ టైప్ ఇన్ మెథడ్ డిక్లరేషన్ దట్ షుడ్ బి యాస్ అబ్స్ట్రాక్ట్ మెథడ్. సో అబ్స్ట్రాక్ట్ మెథడ్ డస్ నాట్ హ్యావ్ ఎనీ డిఫినిషన్ ఇట్ డస్ నాట్ హ్యావ్ does not have any definition. So abstract method does not have any definition. So abstract methods ki ye definition undadam. So only abstract methods can be only declaration. So abstract methods can be it can be declaration. So only declaration maatrame perform chestam. So but the definition of these abstract methods should be derived in another class. Okay so derived in another class. सो अब्स्ट्रैक्ट मेथड अंटे इट डज नॉट हैव एनी डेफिनेशन डेफिनेशन उंडदु ओनली डिक्लेरेशन उंटुंदी. सो व्हाट डू यू मीन बाय डेफिनेशन एंड डिक्लेरेशन. सो डेफिनेशन अंटे एंटंटे अब्स्ट्रैक्ट मेथड ओक सिंटैक्स अम्मा सिंटैक्स एंटंटे अब्स्ट्रैक्ट अन्न कीवर्ड उंटुंदी एंड देन इंका मनं एं चेप्पुकुन्नाम अब्स्ट्रैक्ट अन्न कीवर्ड तो पाटुगा सो रिटर्न टाइप. सो मेथड ओक सिंटैक्स सेम रिटर्न टाइप मेथड नेम. So method name open close bracket and the semicolon. So this is the declaration. So this is the declaration of abstract method. So abstract method have only declaration. It does not have any. So abstract methods only declaration ne maatrame cheyagalam. So abstract method ni definition. So deeni declaration antaru. So definition ante entante. So ee methods ni manam define cheyalante adi vera oka class lone define cheyagalam. So definition means return type. Method name, open and close brackets. So before abstract undundi, open and close bracket. So ikkada system dot out dot println. Yes. So this block of code, this block of data is called as. So ila raste ganaka dane definition antamamma. So oka method definition or method declaration. డిక్లరేషన్ అంటే ఏంటంటే జస్ట్ ఈ పార్ట్ ఒకటి ఉండి సెమికాలన్ ఇస్తే అది డిక్లరేషన్. సో డెఫినేషన్ అంటే ఏంటంటే సేమ్ ఆ టూ కామర్స్ తీసేసి బ్లాక్ ఆఫ్ కోడ్ ఓపెన్ బ్రాకెట్ క్లోజ్ బ్రాకెట్ ఇందులో డేటా ఉండాలి. ఓకే సో దిస్ ఇస్ ద డెఫినేషన్. సో ఇది ఏంటమ్మా డెఫినేషన్ అవుతుంది. ఓకే సో అది వచ్చేసి డెఫినేషన్. సో అబ్స్ట్రాక్ట్ మెథడ్ ఓన్లీ హ్యావ్ డిక్లరేషన్ ఇట్ డస్ నాట్ హ్యావ్ ఎనీ డెఫినేషన్. సో అబ్స్ట్రాక్ట్ మెథడ్స్ ఓన్లీ డిక్లేర్ చేస్తాం ఈ డెఫినేషన్ అనేది వేరే క్లాస్లో ఉంటుంది. సో అబ్స్ట్రాక్ట్ మెథడ్ కంటెన్స్ ఓన్లీ దిస్ డెఫినేషన్. సో ఇట్ డస్ నాట్ హ్యావ్ ఎనీ బాడీ ఆర్ ఎనీ డెఫినేషన్. సో ద డెఫినేషన్ షుడ్ బి ప్రజెంట్ ఇన్ అనదర్ క్లాస్. డెఫినేషన్ అనేది వేరొక క్లాస్లో ఉంటుంది. సో డిక్లరేషన్ మాత్రం ఇలాగే డిక్లేర్ చేస్తాం. సో ఇట్ ఈజ్ అన్ అబ్స్ట్రాక్ట్ మెథడ్. ఓకే సో అబ్స్ట్రాక్ట్ మెథడ్ హ్యావ్ ఓన్లీ డిక్లరేషన్ బట్ నో డెఫినేషన్. డెఫినేషన్స్ అనేవి ఉండవు. ఓకే ఓన్లీ డిక్లరేషన్సే ఉంటాయి. అర్థమవుతుందమ్మా? ఓకే సో నెక్స్ట్ వచ్చేసి అబ్స్ట్రాక్ట్ క్లాస్. వాట్ యు మీన్ బై అబ్స్ట్రాక్ట్ క్లాస్? సో ఎ క్లాస్ విత్ అబ్స్ట్రాక్ట్ కీవర్డ్. సో ఎ క్లాస్ విత్ అబ్స్ట్రాక్ట్ కీవర్డ్ ఈస్ కాల్డ్ యాజ్ అన్ అబ్స్ట్రాక్ట్ క్లాస్. సో హియర్ క్లాస్ కంటైన్స్ అట్లీస్ట్ వన్ అబ్స్ట్రాక్ట్ మెథడ్ ఇట్ ఈస్ ఆల్సో అన్ అబ్స్ట్రాక్ట్ క్లాస్. సో ఒక క్లాస్లో అట్లీస్ట్ ఒక అబ్స్ట్రాక్ట్ మెథడ్ ఉంటే కనుక the class should be as abstract class. Okay so here abstract class contains abstract methods as well as normal methods. ante abstract methods kaanivi
అబ్స్ట్రాక్ట్ క్లాస్ లో అబ్స్ట్రాక్ట్ మెథడ్స్ ఉంటాయి యాజ్ వెల్ యాజ్ నార్మల్ మెథడ్స్ ఉంటాయి. ఓకే, సో అబ్స్ట్రాక్ట్ క్లాస్ యొక్క సింటాక్స్ అమ్మ. సో సింటాక్స్ ఫర్ అబ్స్ట్రాక్ట్ క్లాస్, సింటాక్స్ ఫర్ అబ్స్ట్రాక్ట్ క్లాస్. అబ్స్ట్రాక్ట్ క్లాస్ యొక్క సింటాక్స్ ఏంటంటే జస్ట్ నార్మల్గా క్లాస్ రాస్తాం, క్లాస్ నేమ్. ఇది నార్మల్ క్లాసెస్కి. బట్ ఇదే క్లాస్లో ఈ క్లాస్కి ముందుగా వీ కెన్ యూజ్ ఎన్ అబ్స్ట్రాక్ట్ కీబోర్డ్. సో ఇట్ ఈస్ ఎన్ అబ్స్ట్రాక్ట్ క్లాస్. దిస్ అబ్స్ట్రాక్ట్ క్లాస్ కెన్ కంటెయిన్ అబ్స్ట్రాక్ట్ మెథడ్స్. సో అబ్స్ట్రాక్ట్ మెథడ్స్ ఉంటాయి అండ్ ఇట్ ఆల్సో కంటెయిన్స్ నార్మల్ మెథడ్స్. సో రెండింటికి డిఫరెన్స్ ఏంటమ్మా? అబ్స్ట్రాక్ట్ మెథడ్స్కి అబ్స్ట్రాక్ట్ అనే కీవర్డ్ ఉంటుంది, బట్ నార్మల్ మెథడ్ డస్ నాట్ హ్యావ్ ఎనీ కీవర్డ్. సో ఏ కీవర్డ్ ఉండదు. బట్ అలాగే అబ్స్ట్రాక్ట్ మెథడ్కి డిక్లరేషన్ అబ్స్ట్రాక్ట్ క్లాస్లో ఉంటుంది, బట్ దానికి డెఫినేషన్ అనేది వేరొక క్లాస్లో ఉంటుంది. సో ఈ డిక్లరేషనే డిక్లేర్ చేస్తాం, బట్ డెఫినేషన్ అనేది వేరొక క్లాస్. క్లాస్ అనుకున్నాం, సో నేమ్ 2 అని తీసుకున్నాను క్లాస్ నేమ్ని. సో ఎక్స్టెండ్స్ అబ్స్ట్రాక్ట్ క్లాస్, ఈ క్లాస్లోకి ఎక్స్టెండ్ చేసుకున్నాం. ఓకే, సో దీనికి డెఫినేషన్ అనేది ఇక్కడ రాయాలమ్మ. సో డెఫినేషన్ షుడ్ బి యాస్ వాయిడ్ ఎమ్. సో ఇక్కడ సిస్టమ్ డాట్ అవుట్ డాట్ ప్రింట్ఎల్ అన్ హలో ఆర్ హాయ్. సో ఇక్కడితో క్లోజ్ అయిపోతుంది. అర్థమవుతుందమ్మా? సో ఎక్కడ డిక్లేర్ చేసే మెథడ్స్ని అబ్స్ట్రాక్ట్ క్లాస్లో, బట్ ద డెఫినేషన్ ఆఫ్ దిస్ మెథడ్ ఈస్ షుడ్ బి ప్రెజెంట్ ఇన్ అనదర్ క్లాస్, వేరొక క్లాస్లో ఉండాలి. ఇది అబ్స్ట్రాక్ట్ క్లాస్ అంటే. ఇంకా ఏంటంటే అబ్స్ట్రాక్ట్ క్లాస్ డస్ నాట్ క్రియేట్ ఆబ్జెక్ట్. సో వీ షుడ్ నాట్ క్రియేట్ ఆబ్జెక్ట్ ఫర్ అబ్స్ట్రాక్ట్ క్లాస్. సో అబ్స్ట్రాక్ట్ క్లాస్కి ఆబ్జెక్ట్ క్రియేట్ చేయాలి. సో దట్ ఈస్ వన్ మై పాయింట్. సో ఆబ్జెక్ట్ కెనాట్ బి క్రియేటెడ్ ఫర్ అబ్స్ట్రాక్ట్ క్లాస్. సో అబ్స్ట్రాక్ట్ క్లాస్కి వీ కెనాట్ క్రియేట్ ఆబ్జెక్ట్. సో నెక్స్ట్, సో హియర్ ద ఇంప్లిమెంటేషన్ ఆఫ్ అబ్స్ట్రాక్ట్ మెథడ్స్ విల్ బి రైటెన్ ఇన్ డిరైవ్డ్ క్లాస్. సో ఈ మెథడ్స్ యొక్క ఇంప్లిమెంటేషన్ ఎక్కడ రాస్తాం? డిరైవ్డ్ క్లాస్. హియర్ నేమ్ టు ఈస్ ద డిరైవ్డ్ క్లాస్ అండ్ అబ్స్ట్రాక్ట్ క్లాస్ హియర్ మీన్స్ ఇట్ ఈస్ క్లాస్ నేమ్ అమ్మ. సారీ, అబ్స్ట్రాక్ట్ క్లాస్ కాదు, క్లాస్ నేమ్ ఇది. సో ఇది పేరెంట్ క్లాస్, ఇది చైల్డ్ క్లాస్. సో దీని యొక్క మెథడ్ అబ్స్ట్రాక్ట్ మెథడ్స్ యొక్క ఇంప్లిమెంటేషన్ షుడ్ బి ప్రెజెంట్ ఇన్ డిరైవ్డ్ క్లాస్. అంటే నేమ్స్ 2లో మాత్రమే దీని యొక్క డెరివేషన్ ఉంటుంది. ఓకే, సో చూడండి అదే చెప్పారు, ఇంప్లిమెంటేషన్ ఆఫ్ ద అబ్స్ట్రాక్ట్ మెథడ్స్ విల్ బి రైటెన్ ఇన్ డిరైవ్డ్ క్లాస్. ఓకే, సో నెక్స్ట్ అమ్మ, నెక్స్ట్ వన్ మోర్ క్లాస్ యాజ్ కాంక్రీట్ క్లాస్. వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ద అబ్స్ట్రాక్ట్ క్లాస్ అండ్ కాంక్రీట్ క్లాస్? సో హియర్ అబ్స్ట్రాక్ట్ క్లాస్ కెనాట్ క్రియేట్ ఆబ్జెక్ట్. సో అబ్స్ట్రాక్ట్ క్లాస్కి మనం ఆబ్జెక్ట్ క్రియేట్ చేయలేం, బట్ నార్మల్ కాంక్రీట్ క్లాస్కి వీ కెన్ క్రియేట్ అన్ ఆబ్జెక్ట్, ఆబ్జెక్ట్కి క్రియేట్ చేయగలం. అండ్ ఇట్ ఆల్సో హ్యావ్ డిఫరెన్స్. అబ్స్ట్రాక్ట్ క్లాస్ హ్యావ్ ఓన్లీ మెథడ్ డిక్లరేషన్, బట్ కాంక్రీట్ క్లాస్ హ్యావ్ మెథడ్ డెఫినేషన్. సో ఇందులో అబ్స్ట్రాక్ట్ క్లాస్లో ఓన్లీ అబ్స్ట్రాక్ట్ మెథడ్ డిక్లరేషన్ ఉంటుంది, బట్ కాంక్రీట్ క్లాస్లో డిక్లరేషన్తో పాటు డెఫినేషన్ కూడా ఉంటుంది. సో ఇది చూడండి, క్లాస్ కంటెయిన్ కంప్లీట్ డెఫినేషన్ ఫర్ ఆల్ మెథడ్ ఈస్ కాల్డ్ యాజ్ కాంక్రీట్ క్లాస్. అండ్ ఇట్ ఆల్సో యాజ్ క్రియేట్ ఎన్ ఆబ్జెక్ట్ ఫర్ కాంక్రీట్ క్లాస్. సో కాంక్రీట్ క్లాస్లో ఆబ్జెక్ట్ అనేది క్రియేట్ చేయగలం. సో ఇన్స్టాన్షియేటన్ మీన్స్ క్రియేషన్. ఓకే, సో దిస్ ఇస్ ద డిఫరెన్స్ బిట్వీన్ ద నార్మల్ కాంక్రీట్ క్లాస్ యాజ్ వెల్ యాజ్ అన్ అబ్స్ట్రాక్ట్ క్లాస్. ఓకే, లెట్ అస్ డిస్కస్ విత్ ఎగ్జాంపుల్ ప్రోగ్రామ్. సో నెక్స్ట్ అమ్మ, ఎగ్జాంపుల్ ప్రోగ్రామ్ ఫర్ అబ్స్ట్రాక్ట్ ఇన్ జావా. సో అబ్స్ట్రాక్ట్ అంటే ఏముంటాయమ్మా? అబ్స్ట్రాక్ట్ క్యాన్ బి అప్లికేబుల్ ఫర్ బోత్ మెథడ్స్ అండ్ క్లాసెస్. సో అబ్స్ట్రాక్ట్ మెథడ్ షుడ్ బి యాజ్ ఓన్లీ డిక్లరేషన్. సో అబ్స్ట్రాక్ట్ మెథడ్స్ ఓన్లీ డిక్లరేషన్ చేస్తాము. సో అబ్స్ట్రాక్ట్ క్లాస్లో నేను అబ్స్ట్రాక్ట్ మెథడ్ని డిక్లేర్ చేశాను. సో అబ్స్ట్రాక్ట్ క్లాస్లో అబ్స్ట్రాక్ట్ మెథడ్ డిక్లేర్ చేశాను. ఎలా డిక్లేర్ చేశాను? సో రిటర్న్ టైప్ మెథడ్ నేమ్ విత్ అబ్స్ట్రాక్ట్ కీవర్డ్. సో దిస్ ఇస్ ద డిక్లరేషన్. సో అబ్స్ట్రాక్ట్ క్లాస్లో అబ్స్ట్రాక్ట్ మెథడ్ డిక్లేర్ చేశాను. అండ్ దెన్ సో వీ కెనాట్ క్రియేట్ ఫర్ ఆబ్జెక్ట్ ఫర్ అబ్స్ట్రాక్ట్ క్లాస్. అబ్స్ట్రాక్ట్ క్లాస్కి మనం ఆబ్జెక్ట్ క్రియేట్ చేయలేము. సో ద డెఫినేషన్ ఆఫ్ దిస్ మెథడ్ అబ్స్ట్రాక్ట్ మెథడ్ షుడ్ బి ప్రెజెంట్ ఇన్ డిరైవ్డ్ క్లాస్. అంటే సో హియర్ హోండా ఈజ్ ఎన్ సో హోండా ఈజ్ ద డిరైవ్డ్ క్లాస్ అండ్ బైక్ ఈజ్ ఎన్ సూపర్ క్లాస్. ఓకే, అర్థమవుతుందమ్మా? సో ఇక్కడ మనం ఈ మెథడ్ని యొక్క డెరివేషన్ ఎక్కడ ఉండాలి? డిరైవ్డ్ క్లాస్లో ఉండాలి. అంటే వర్డ్ మెథడ్ని మనం బైక్ అనే క్లాస్ని డిరైవ్డ్ క్లాస్లోకి ఎక్స్టెండ్ చేసుకుని అది ఇన్హెరిటెన్స్ పర్ఫామ్ చేసి ఆ తర్వాత మాత్రమే మనం ఏం చేస్తాం? దీ యొక్క మెథడ్కి డెఫినేషన్ రాస్తాం. సో డెఫినేషన్ ఏంటి? వర్డ్ రన్ అండ్ ఇన్సైడ్ ద రన్ మెథడ్ యూ కెన్ రైట్ రన్నింగ్.
So this is the definition of this abstract method. After that, we can create an object. So object creation. So object ni it is also one way of object creation. So idu kuda oka way of object creation anamma. Meer ikkada Honda object is equal to new Honda. Adi rasna object create avutundi. Or we can write as bike obj is equal to new Honda. Nenu em rasna chudandi amma. Bike obj is equal to new Honda. So ila define chesinappudu it will create an object for Honda class. Honda class ki matrame object create chesindi, bike class ki kaadu, because here bike is an abstract class. We cannot create object for abstract class. Okay, so object dot run. So eppudaithe object dot run annado automatic ga it will call this run method. So run method call ay it will print output as running. Ardhamavutundamma? So this is the abstract class and abstract method in Java. Okay.